ตัง สมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาทิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาทิยามิ อิมานิ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย จุ่มอกเย็นใจ๋ จุ่มเนื้อเย็นใจ๋ ได้ไหว้พระนบธรรม ได้สมาทานศีล ยามรุ่งอรุณ แสงเงินแสงทองขึ้นขอบฟ้า รุ่งอรุณวันใหม่ เป๋นวันพระวันศีล อาบน้ำอาบท่าชำระจิตใจ๋ ชำระร่างกาย ชำระจิตใจ๋ หื้อได้สะอาดตึงก๋ายตึงใจ๋ จิตใจ๋เบิกบานแจ่มใสแล้ว ต๋อนนี้ไปเจิญจวนญาติโยมทุกท่านเน่อ ได้สดับฮับฟังธรรมเตสนา วันนี้เป๋นวันพระวันศีล ก็จะเอาธรรมก้อม ธรรมผูกเดียวจบ เตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น วันนี้เฮาจะได้อุทิศกัลปนาผล หื้อเถิงผู้วายชนม์ บรรพชน บรรพบุรุษ ครูบาอุปัชฌาย์อาจ๋ารย์ ตลอดจ๋นดวงจิตวิญญาณต่างๆ โดยก๋านถวายตานธรรมเตสนาเรื่องมหาวิบาก หรือว่าธรรมมหาวิบาก โดยสาระคติธรรม แล้วก็ได้อุทิศกัลปนาผล ใผตี้ป้อตี้แม่ญาติวงศา ปี้น้องป้องป๋ายครูบาอาจ๋ารย์ผู้มีพระคุณล้มหายจากไปก็ตั้งจิตอธิษฐานเอา ขอน้อมอุทิศบุญกุศลจากรสพระธรรมเตสนา หื้อได้ไปผายโผดผายแผ่ นำปาเขาเจ้าต้านตังหลายเหล่านั้น หื้อป๊นตี้ยากพรากตี้ตุ๊กข์ แล้วก็ขออธิษฐานจิตหื้อเฮาเจ้าข้าตังหลาย ได้อยู่สุขสำราญ หมดตุ๊กข์โศกโรคภัยเน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัทธา สาวัตถิยัง วิหะรันโต อะปุตตะกัง นะมา เสฏฐี กาละมาริตัง อารัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูเก๊าแก่โลกตังสาม เตียนย่อมสั่งสอนสัตตาโลกตังหลายใจ๋ใจ๋ พระจึงได้จื้อว่าสัทธา พระก็สถิตสำราญอยู่ในป่าเจตวันอาราม อันมีตี้จิ่มใก้เวียงสาวัตถีราชธานีก็มีแลนา อัฏฐกาเล ยังมีในกาละคาบนึ่ง พระพุทธเจ้าก็ปรารภเซิ่งเศรษฐีหื้อเป๋นเหตุ พระก็ปวัตติเตสน์กล่าวเป๋นคาถา ว่า อิเม วะตา โภ หนตุ กายะทุจริเตนะ สมันตะ สมันคตา สมันตาคตา ดังนี้เป๋นต้น กิระดังจักฮู้มานี้ ยังมีเศรษฐีผู้นึ่งอยู่ในเมืองสาวัตถี ก็สมฤทธีเป๋นดี โดยเข้าของ 80 โกฏิ บ่ได้โหดสักประก๋าน เต้าว่าหาลูกหลานบ่ได้ ย่อมประกอบไปโดยมัจเฉรธรรม กำตะนีเตียนย่อมหุมหิเข้าของไว้ แม้นจะกิ๋นก็กั๋วผลาญ จักตานก็กั๋วตาย เต้าโขงขวายหอมยับไว้ บ่ใคร่กิ๋น บ่ใคร่ใจ๊ บ่ใคร่กระตำบุญหื้อตาน อยู่บ่ปอดนาน พยาธิกรรมหากมาบังเกิดในก๋าย ก็ลวดต๋ายไปก็มีแลนา เมื่อนั้นพญาปเสนทิโกศลราช ยินข่าวว่าเศรษฐีผู้นั้นต๋ายไปแล้วดังอั้น พญาก็หามายังเสนาอำมาตย์หื้อมาสู่คุ้มราชหงส์หลวง พญาจึงถามเสนา ผู้ฉลาดอันขวาดฮู้ฮีตโบราณว่า ดูราต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็มาต๋าย หาลูกหลานจักมาสืบสายแตนขกุลบ่ได้ ในยะนึ่งอันว่าเข้าของสัมปติตังหลาย ฝูงนั้นเฮาจักกระตำดังฤๅดีจาว่าอั้น อัฏฐะ ในกาละยามนั้น เสนาผู้ฉลาดก็มาขาบทูลสา ว่าเตวะข้าแด่สมมติเตวะเป๋นเจ้า ในเมื่อเข้าของอันหาผู้ฮักษาบ่ได้ แม้นมีในราชธานีแห่งมหาราชเจ้า ก็ควรไหลเข้าไปในเล่มในสางแห่งมหาราชเจ้า ตี้นั้นแลว่าอั้น พญาปเสนทิโกศละก็หื้อเสนาราชปุริสาไปนำเอามาไว้ในเล่มสาง ประมาณ 7 วันจึงเมี้ยนเสี้ยงหั้นแล อัฏเฐกาติวะสัง สัตตะ สัตตะสันธิกัง ในวันถ้วนเจ็ดบัวละมวลแล้วดังอั้น ในวันถ้วนแปดมานั้น พญาอุปัฏฐากไหว้สายังพระพุทธเจ้า โดยคารวะครบยำแล พระพุทธเจ้าจึงถามพญาว่า มหาราชดูกรา มหาราชเหตุใดจึงนานมาสู่สำนักพระตถาคตะอันจา ฮ้อยว่ามีปริโภคะเยื่องใดจา เมื่อนั้นพญาจึงไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ยังมีเศรษฐีผู้นึ่งก็มาต๋ายเสียละ หาลูกหลานจักสืบแตนขกูลและแตนสัมปติบ่ได้ ผู้ข้าจึงหื้อปริวารไปขนเอามาไว้ในเล่มในสางได้ 7 วัน กันบ่าบัวระมวลแล้ว ผู้ข้าจึงได้มา อุปัฏฐากไหว้สาสัพพัญญูเจ้าบัดนี้แล พญาไหว้สาดังนี้แล้วก็ลวดทูลถามว่า ภันเต ภ ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า อันว่าเศรษฐีนั้นมีเข้าของสัมปติก็มากนัก และมียศบริวารก็มากนักดีหลี เหตุใดจาจึงหาลูกหลานบ่ได้ แม้นมีเข้าของสัมปติมาก ก็บ่อาจจักบริโภคได้นั้นจา ประก๋านนึ่ง ยามเมื่อมันจะกิ๋นข้าวน้ำโภชนะอาหารดังอั้น คนใจ๊ก็ตกแต่งยังโภชนะอาหาร อันประณีตดีงามใส่ตะไลคำมาตั้งไว้ส่องหน้าดังอั้น เศรษฐีคนนั้นก็ป้อยมา กล่าวว่า สูตังหลาย มาแต่งของกิ๋นอันดี อันมีสภาวะสันนี้ มาหื้อกูกิ๋นนี้จา ว่าอั้นแล้วมันก็ด่าคนตังหลาย จ๋ำหื้อเอาหนีไปเสียหั้นแล กาละเมื่อมันจักกิ๋นข้าวดังอั้น มันก็หื้อนางเศรษฐีผู้เป๋นเมียต้มข้าวหัวเปียนกิ๋นกับน้ำปะอมอันจืดอันจ๋าง กิ๋นจุคาบก็มีแลนา เถิงกาละเมื่อมันจักไปตี้ใด คนตังหลายก็นำเอาสีวิกายคำ อันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีผู้นั้นก็มาเกียด แล้วก็มาด่าก็ตี๋คนตังหลายหั้นแล สานามิเศรษฐีก็นุ่งแต่ผ้าป่านผ้าป๋อ แล้วขี่เกวียนอันหลุอันเก่าอันคร่ำ แล้วก็เต้าว่ากั้งบาง ไปโดยแตกใบขะ ไปแล ภันเต ภะคะวา ข้าแต่พระสัพพัญญูเจ้า ส่วนเศรษฐีผู้นั้นแม่นมีเข้าของหลายมากนัก มันก็บ่อาจจักบริโภคได้สันนั้น เป๋นเพราะบาปกรรมเยื่องใดจา ขอพระผู้มีเป๋นเจ้าจุ่งเตสนา ยังบุพกรรมวิบากแห่งเศรษฐีผู้นั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะนา เมื่อนั้นพระพุทธเจ้าก็เตสนาสำแดงยังบุพกรรมวิบากอันเศรษฐีหากได้กระตำมาหื้อแจ้ง พระจึงแสงเตสนา ว่า มหาราชเศรษฐี คหปติ ตกะลาสิกขี ปัจเจกะสัมพุทโธ ปัณฑิปาเตนะ ปฏิญญาเทสิ ดูกรา มหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อน มันได้เป๋นกระตุ้มปีกผู้นึ่ง ก็อยู่ในเมืองปาราณสี และยังมีในวันนึ่ง มันหันพระปัจเจกพุทธเจ้าต๋นจื้อว่าตกะละสิกขีเข้ามาบิณฑบาต มันก็ได้ออกปากฮ้องกล่าวแก่คนตังหลาย ว่า ดูราเปื้อนตังเอ๋ย ยังมีสรมต๋นนึ่งมาบิณฑบาต สูจุ่งโอกาสกระตำบุญ หื้อตานแด่เต๊อะ ว่าอั้นแล้ว มันก็กำเอามีดพร้าและขวานออกไปสู่ป่าหั้นแล กระตุ้มปีกผู้นั้นมันหาศรัทธาบ่ได้ ส่วนเมียแห่งมันนั้นก็มีใจ๋จมจื้นยินดีมากนัก ก็คะนิงในใจ๋ว่าพระปัจเจกเจ้ามาแล้วว่าอั้นนา กำอันนั้นกูก็บ่หอนได้ยินสักเตื้อ กูก็ผาถนาใคร่หื้อตานและใคร่ไหว้สาสักการะปู๋จา ตุ๊กเมื่อดีหลี กันว่านางอาคะนิงใจ๋สันนี้แล้ว นางก็นำเอาข้าวน้ำโภชนะอาหาร มาใส่บาตรพระปัจเจกพุทธเจ้าต๋นนั้นหั้นแล ตัสมิงคะเน ในขณะยามนั้น กระตุมปีกผู้นั้นไปสู่ป่าปิ๊กมาแล้วก็มาหัน เมียมันตกแต่งดาข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้า มันก็กล่าวว่า เจ้าสะโรมเหย เจ้ายังได้สั่งสักเล็กน้อยอันจา ว่าอั้นแล้วมันก็ใค่ดูบาตรพระปัจเจกเจ้า มันก็หันข้าวปิณฑบาตอันเมียมันหากหื้อตานสันนั้นนา มันก็บังเกิดความกินแหนงใจ๋ว่าอันว่า ข้าวน้ำโภชนะอาหารอันหันมาปานสันนี้ดังว่ากูจักกิ๋นเสียก็จักเป๋นประโยชน์ ต้องกูดีหลี ผิว่าหื้อแก่คนกระตำก๋านกูกิ๋นเสียก็จักเป๋นประโยชน์แล้วอิ่มต้องดีหลี บัดนี้ป้อยเอามาหื้อสะโรมต๋นนี้กิ๋นเสีย เต้าว่านอนหลับอยู่บ่ได้ อันว่าข้าวของและอาหารแห่งกูก็จักฉิบหายหาประโยชน์บ่ได้แก่กูสักอัน กระตุมปีกผู้นั้นก็มีความกิ๋นแหนงใจ๋สันนี้ก็มีแล ประก๋านนึ่ง นายกะกระตุมปีผู้นี้ มันก็ยังได้ฆ่าลูกปี้อ้ายแห่งมัน ในกาละเมื่อก่อน คือว่ากระตุมปีผู้นี้ มันก็มีปี้อ้ายผู้นึ่งก็กั๋นแลนา เมื่อปายลุนกระตุมปีผู้ปี้นั้น มันก็มาเล็งหันอนิจจภาวะในฆราวาสเหย้าเฮือน ว่าเป๋นดีตุ๊กข์ปูนดีหน่ายมากนักหนา มันก็มาสละวัตถุเข้าของปงปันหื้อแก่กระตุมปีกผู้น้องแล้ว ส่วนต๋นมันก็หนีไปบวชเป๋นพระฤๅษี อยู่ในป่าหิมพานต์ก็มีแล ส่วนกระตุมปีผู้น้องก็อยู่กระตำก๋านฆราวาสเหย้าเฮือนแตนปี้อ้ายแห่งต๋นก็มีแล อยู่มาบ่นานเต้าใด กุมารน้อยลูกปี้อ้ายก็จะเดินแอ่วไปต๋ามขวงบ้าน แล้วก็กล่าวว่าดังอี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็เป๋นของป้อ ว่าอั้น ส่วนกระตุมปีผู้เป๋นอาวนั้น มันก็ยินกุมารน้อยกล่าวสันนั้นนา มันก็คะเนงใจ๋ว่ากุมารน้อยผู้นี้มันยังหนุ่มยังน้อยแต๊ดีหลี มันป้อยมากล่าวกำสันนี้จา ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว จักเยียะดังลือจา แม้นว่าวัตถุเข้าของตังหลาย ฝูงนี้มันก็จักเอาเสีย บ่อั้นก็จักหื้อต้านผู้อื่นเสีย บ่อย่าจะแล กะตุมปีผู้เอาคะนิงสันนี้แล้วนา อยู่มาวันนึ่งมันก็มาออกอุบายปาเอากุมารน้อยไปสู่ป่าหั้นแล แล้วก็บิดคอกุมารหื้อต๋าย แล้วก็ตอดละเสียในป่าจาตี้หั้นแล อันนี้ก็เป๋นบุพกรรมวิบากแห่งเศรษฐี ในกาละเมื่อก่อนวันนั้นแล สัตถา สัพพัญญูพระพุทธเจ้า ก๋านนำเอาบุพกรรมแห่งเศรษฐีมาเตสนาเต้านั้นแล้ว พระก็เตสนาว่า มหาราชะ ดูกรา มหาราช อันว่าเศรษฐีผู้นั้นเมื่อก่อนมันได้เป๋นกะตุมปีกผู้นึ่ง มันก็ได้ฮ้องเอิ้นแก่คนตังหลาย หื้อตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้าวันนั้น ด้วยเตจะกุศลเต้านั้น กั๋นมันจุติต๋าย ก็ได้ไปเกิดสวรรค์เตวโลกได้เจ็ดจาติ กั๋นจุติจากเตวโลกก็ได้ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐีมีข้าวของมากนัก มันก็บ่อาจจักบริโภคกิ๋นได้ แม่นว่าข้าวน้ำโภชนะอาหาร อันประณีตก็ดี ผ้าผ่อนต้อนสบาย ยัวยานสีวิก๋ายคำก็ดี และปัญจกามคุณอันเป๋นโอลาลิกา มันก็บ่อาจจักบริโภคได้ ก็โดยปาปกรรมอันมีความกิ๋นแหนงใจ๋ เสียดายข้าวปิณฑบาตอันเมียมันหากหื้อตานแก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่ง เศรษฐีผู้นั้นเกิดมาหาลูกหลานบ่ได้ หาผู้จักสืบแตนขกุลบ่ได้ ก็โดยปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายวันนั้นแล ดูรามหาราช บุญกุศลอันเศรษฐีได้กระตำก็เถิงเซิ่งอันเสี้ยงไปในจาตินี้ ส่วนปาปกรรมอันได้ฆ่าลูกปี้อ้ายก็ดี และมันได้โลภล้นป๊นประมาณ ได้ข่มเหงเต็งแป๊เอาของต้านก็ดี ปาปกรรมตังหลายตังมวลฝูงนี้ ได้โอกาสก็นำเอาเศรษฐีผู้นั้นไปเกิดในมหาโลลุวนรกก็จักได้เสวย ทุกขเวทนามากนัก กันมันป๊นจากมรณหกแล้วก็จักได้ไปเกิดเป๋นเปรตจื้อว่ามิจฉันตะเปรต แล้วก็จักได้เป๋นเปตวิสัยแถมเล่าก็มีแล อิทะมะโวจะ ภะคะวา อัตตมนา อิตัง วัตวานะ สุขโต อะถาปะรัง เอตาทะโวจะ สัตถา สัพพัญญู พระพุทธเจ้าเตสนายังกรรมวิบากแห่งเศรษฐี แล้วตี้นี้พระพุทธเจ้าจักเตสนาสำแดงขกุลวงศาแห่งเปรตตังเจ็ดจ๋ำปวก หื้อแก่พญาปเสนทิโกศละและบริษัทตังหลายตังสี่ อิเม วะตา ภอนโต กายะทุจริเตนะ สะมะนาคะตา วจีทุจริเตนะ สะมะนาคะตา มโนทุจริเตนะ สะมะนาคะตา อริยานัง อุปะวาทะกานัง มิจฉาทิฏฐิกา มิจฉาทิฏฐิกัมมัง สะมะนาคะตา เต กายะสะเพตา ปะระมะณา อะปายัง ทุคติง วินิปาตัง นิริยัง อุปะปันนาติ ดังนี้ ดูรา มหาราชและบริษัทตังหลาย สัตตา อันว่าสัตว์ตังหลาย ฝูงประกอบไปโดยอกุศลกรรมบถ 10 ประก๋าน คือกายทุจริต กระทำผิดด้วยกรรมสามประก๋าน คือว่าฆ่าสัตว์นา ลักเข้าของวัตถุแห่งต้านผู้อื่น และกระทำกาเมสุมิจฉา เล่นจู้สู่ผัวเมียแห่งต้าน วจีทุจริตะ กระทำผิดโดยวาจาสี่ประก๋าน กล่าวคือมุสาวาทา กล่าวกำจุราย ปิสุณาวาจ๋า กล่าวกำสนส่อ ผรุสวาจ๋า กล่าวกำหยาบจ๊า ก้าแข็ง จ๋าบุบตี๋ฟันแตงต้าน สัปปะรวาจ๋า กล่าวกำอันหาประโยชนะบ่ได้ เป๋นต้นว่ากำจ๋ม กำแจ้ง ติเตียน นินตา เล่าหน้าจ๋าขวัญต้าน มโนทุจริตะ กระทำผิดโดยใจ๋มีสามประก๋าน คืออภิชฌาโลภอำเอาเข้าของต้าน เป๋นต้นว่าโลภอำเอาเขตบ้านเฮือน เรือกสวนไฮ่นา เขตวัดวาอารามฝูงนี้ กันต๋ายก็จักได้ไปเกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากกล้ากางแข็ง มักถมน้ำลายย้อต้านผู้อื่นดังอั้น กันว่าจุติต๋ายไปจักได้เกิดเป๋นแฮ้งเป๋นก๋า และปุคคละผู้ใดหากำอินดูคุณนาแก่สัตว์เดรัจฉานตังหลาย เป๋นอันมีกุณแก่ต๋น เป๋นต้นว่าจ๊างม้างัวควายก็ดี ย่อมค่ำคาราวี ฆ่าฟันบุบตี๋ดังอั้น จักได้เกิดมาเป๋นจักเข็บแมงป่องเสือหมี ปุคคละผู้ใดยามหื้อตาน ปอยบังเกิดความเกียจโมโหโตโสดังอั้น เตียนย่อมไปเกิดในขกุลวงศาอันเป๋นนาคตั๋วมีฤทธีกล้าแข็งมากนักแล ปุคคละผู้ใดประกอบไปโดยกำมานะสะหาว บ่ฮู้จักบุญจักคุณของป้อแม่ครูบาอุปัชฌาย์อาจ๋ารย์ และได้ประมาทในแก้วตังสามประก๋าน ย่อมเกิดมาเป๋นหมาก็มีแล โดยกรรมวิบากย่อมหื้อแก่สัตว์ตังหลายฝูงใด กระตำหื้อบังเกิดในขกุลสัตว์ตังหลาย ดังพระสังคายนาจารย์ หากจักนำมาสาธกะสำแดงต๋ามบาลีธรรมพระพุทธเจ้า บทนึ่งว่า อริยานัง อุปวาทกานัง ดังนี้ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันกล่าวเตสนายังมหาวิบาก ก็บังคมสมเร็จเสด็จ ก็ได้น้อมนำเอาธรรมเตสนา มหาวิบาก มาเตสน์เตสนาในโอกาสวันพระวันศีลวันนี้ ญาติโยมตังหลายอาจจะเกยได้ยินจื้อ กรรมวิบาก ธรรมมหาวิบาก ธรรมกรรมหมู่เนี้ย และส่วนมากตุ๊เจ้าพระนาย พระสงฆ์องค์เณรเปิ้นเอาไปเตสน์ งานศพ งานหยังหมู่นี้ ทำบุญอุทิศกุศลหมู่นี้ ส่วนมากเฮาจะฟังกั๋น ตั้งจิตกั๋นก็พอขึ้นนะโม พอก๋างๆ แล้วบ่ฟังละ อู้กั๋นไป เรื่องราวเป๋นจาใดก็บ่ค่อยจะฮู้ วันนี้เอามาเตสน์หื้อฟัง ทุกบท ทุกบาท ทุกตั๋ว เปื้อหื้อญาติโยมได้ฟังแล้ว กึ๊ดพิจารณาดู เนี่ย บุพกรรมต่างๆ เฮาหันหลายท่านหลายคน เถิงขั้นตี้ว่ารวย หรือเป๋นเศรษฐีในหมู่บ้านก็ว่าได้ ไฮ่นาป่าตาง ทรัพย์สินสลิงคาร สมบัติพัสถานมีนัก แล้วเฮาลองสังเกตผ่อความสุข ระหว่างเปรียบเทียบกับคนตี้บ่ฮ้ายบ่ดีหรือบ่มี อันไหนมีความสุขกว่ากั๋น ความสุขในตี้นี้ก็คือ เปิ้นได้กิ๋นได้ตาน เปิ้นไปหั้นไปนี่ ไปหาประสบการณ์หั้นหั้นนี่นี่ เฮาบ่ได้ไป อยู่กับเฝ้าสัมปติ อยู่กับเฝ้าสิ่งของ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง สุดท้ายแล้วเฮาได้หยังไปตวย อันเนี้ยใค่ฝากไว้กับญาติโยมผู้มีอันจะกิ๋นตังหลาย แต่ก็บ่ได้เชียร์หื้อว่าต้องเอาไปตานหื้อหมดเน่อ เอาไปกิ๋นหื้อมันเสี้ยงเน่อ ก็บ่ใจ้ กิ๋นไปตานไป หื้อมันสม เปิ้นอู้ว่า อู้ง่ายๆ ก็คือ หื้อมันสมน้ำสมเนื้อ สมหน้าสมต๋า สมเกียรติยศ จิล้ำไป หวงล้ำไป ต๋ายแล้วเฮาก็ตึงบ่ได้ไปตวย บางพ่องกิ๋นเกิ่ง กิ๋นกำ กำก็ยังบ่เสี้ยงเตื้อ ยังเศรษฐีเนี่ย เปิ้นเอาอันรถ อันเกวียนเอามาหื้อขี่ อันงามอันดีบ่ขี่ ขี่เกวียนลุ เอาคามุงเหียไป แล้วลองผ่อเปิ้นตุ๊กข์ละเฮา เปิ้นขี่รถเก๋ง ขี่รถเบนซ์ อันนี้บ่ได้แนะนำหื้ออันไปแข่ง หรือว่าไปทับถมกั๋น หื้อมันมอกเหมาะมอกควร เปิ้นเอาของกิ๋น เปิ้นเอาของกิ๋นลำๆ ดีๆ มาหื้อกิ๋น บ่กิ๋น อ๋อ กิ๋นแก๋งมอกอันนั้นอันนี้ แก๋งบูดแก๋งหยังบ่ฮู้ ผสมกั๋นไป กิ๋นกั๋นไป เก็บผักเก็บไม้กิ๋นไป ทั้งๆ ตี้ฐานะหลักฐานเฮามันบ่ควรเป๋นจาอั้น หื้อมันสมกับหลักกับฐาน ห่วงไว้ กั๋วลูกกั๋วเต้าบ่ได้กิ๋น กั๋วลูกกั๋วเต้าบ่มีตี้สืบน่ะ สุดท้ายมาใผสบาย ญาติโยมตังหลายลองสังเกตผ่อเต๊อะ บ่ว่าอี่ป้อ บ่ว่าอี่แม่ ปะเลอะตี้เฮาฮู้เฮาหันเนี่ย สุดท้ายมาเนี่ย เปิ้นว่าไอ้แก้วมะลูนน่ะ แก้วมะลูนคือใผ หลานเหลนโหลนปู้น ลองผ่อเจ้นป้ออุ๊ยแม่มอนเฮาแต่ก่อนก็เยียะ จี๊ กิ๋นบ่หนาใจ๋กิ๋น จะขายเน่อก็กั๋วบ่มีลูก ลูกเต้าบ่มีตี้อยู่ มาเถิงก๋านปัจจุบันนี้โยมตังหลายลองผ่อ มันขายหวดหมด ขายแล้วมันยัง ถ้ามันกิ๋นมันตานเฮาพ่องก็ยังดีนะ ตานหม้อใหม่ๆ ได้จากนั้นไปหายแสบ เพราะฉะนั้นโยมตังหลาย ใผตี้ปอมีก็กิ๋นไปตานไป ก็จะไปหื้อมันจิล้ำไป คนตุ๊กข์ตาน 100 อะ คนรวยตาน 20 อะ แล้วลองมาเปรียบเทียบกั๋น อันเนี้ยตี้น่าเป๋นห่วงเป๋นหามนะ คนตุ๊กตานหมื่น คนรวยตานเหียร้อย กะปันกั๋นอะ มันบ่บาลานซ์กั๋น ทั้งๆ ตี้เฮาก็ฮู้นะ ฐานะหลักฐานบ้านจองเป๋นจาใด ตานหื้อมันสมหน้าสมต๋า และตี้สำคัญก็ถ้าเฮาปอมีก็เจียดไป จ้วยไป สงเคราะห์ อนุเคราะห์ ผู้ตี้อยู่ความตุ๊กข์ยากกว่าเฮา สร้างบุญกุศลบำเพ็ญไป สิ่งเหล่านี้แหละ แม้เฮาต๋ายไปเฮาก็มีความสุข อยู่เฮาก็มีความสุขเน่อ ก็ขอฝากไว้กับญาติธรรม ญาติโยม ศรัทธานาบุญเฮาเจ้าข้าตังหลาย เนี่ย อย่างอันเศรษฐีตี้ออกในธรรมมหาวิบากเนี่ย รวย เสื้อก็นุ่งซาปุ๊ดผ้านาบเหีย โอ้ ทำตั๋วเป๋นคนอนาถาเหีย บ่ได้แต่ง บ่ได้ย่อง ตี้บอกนี่ก็บ่ใจ้สอนหื้อมาแต่งมาย่องอย่างคุณหญิงคุณนายก็บ่ใจ้ หื้อมันปอเหมาะปอควร เปิ้นไปหั้นไปนี่ ก็ป่อยก็ปลงก็วางเหียพ่อง บ่ถ้าไปเมาก๋านงานอย่างเนี้ย ไปละ เยียะมานักละ บั้นป๋ายจีวิต ป่อยเขาไปเต๊อะ ลูกหลานตันเต้าเซาะไว้หื้อละ บ่ใจ้ว่ามาเลี้ยงเขาจ๋นกุ้มเฒ่าเต๊าต๋ายแล้วเฮาต๋าย อย่างเปิ้นบอกว่า เกยยกนิทานหื้อฟังอะ ลิงเลี้ยงลูกอะ ลูกฮักเอาไว้ตังหลัง ลูกจังเอาไว้ตังหน้า เหมือนเดียวกั๋นเนี่ย จะกิ๋นก็ห่วงลูกห่วงหลาน ห่วงหั้นห่วงนี่ สุดท้ายเฮาต๋ายไปมันเซาะหากิ๋นบ่ได้เน่อ ผ่อลูกลิงตี้อยู่ตังหลังกับอยู่ตังหน้า ไอ้อยู่ตังหน้านี่เซาะว่าหากิ๋นสะดวกสบาย เพราะมันฮู้เอาตั๋วรอด แต่ไอ้อยู่ตังหลังต๋ายกั้นหมด เนี่ย ขายกิ๋นหมดตี้เฮาเอาไว้หื้อนะ เพราะฉะนั้นก็ฝากไว้เน่อ วันนี้เวลาหมด หมดเวลา บ่ตันได้อู้ได้จ๋ากั๋น เพราะว่าเวลาเหลือน้อยเดียว ก็ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเน่อ ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพไม้ก๊ำสะหลี เสริมบารมีปี๋ใหม่ ก๊ำโจคก๊ำจัย ก๊ำจะต๋าราศีเน่อ เหลือแถมประมาณ 20 เล่ม ญาติโยมใผยังบ่ได้เป๋นเจ้าภาพเจ้าศรัทธา วันก่อนเหลือ 25 ต๋อนนี้ก็ลดลง ลดลงละ เพื่อเถิงวันปี๋ใหม่ก็ถ้าจะหมด ต้านผู้ใดจะร่วมเป๋นเจ้าภาพ จดจันจารึก ก๊ำโจคจะต๋าราศีปี๋ใหม่ก็เจริญปอนเจิญเน่อ หรือจะไห้จะฮอมบุญกิ๋นบุญตานในก๋านตี้จะสร้างมณฑป หรือว่าแป๋งตี้ประดิษฐานพระเจ้าทองคำ ตี้เฮาจะหล่อจะหลังไว้ ก็เจิญทุกท่านต๋ามเจตนาศรัทธาได้ กิ๋นไปตานไป สถานก๋ารณ์บ้านเมืองมันเป๋นจาอี้ก็ไปต๋ามอัตภาพเน่อ และตี้สำคัญด้วยความห่วงใย ช่วงนี้สถิติยังน่าห่วงน่ากลัว ก็คือโรคระบาดโควิด-19 ขอปี้น้องญาติโยมศรัทธาอี่ป้ออี่แม่เน่อ บ่จ๋ำเป๋นก็บ่ต้องออกบ้านออกจองไปไหน ซื้ออาหารก๋านกิ๋น ตุนไว้หั้นนะ ถ้ามันจ๋ำเป๋นแต๊ๆ ก็ไป 4-5 วันก็ออกไปเหียกำ อันนั้นต่างคนต่างอยู่บ้านใผบ้านมัน ช่วงนี้งดก่อน บ่เปื้อนบ่ฝูงเตื้อ บ่ไปสวนเสเฮฮาหยังเตื้อ งดก่อน แม้แต่ก๋านทำวัตรสวดมนต์พระสงฆ์องค์ข้าเจ้าบ่าเดี่ยวนี้เปิ้นก็ยังหื้องดนะ หรือถ้าบ่งดก็นั่งห่างๆ กั๋น มาวัดมาวากั๋น แต่วานี่เปิ้นประกาศ ลามไปแผ่ปู๊นเน่อ เอาข้าวใส่บาตรปู๊นนะ อี่ป้ออี่แม่ วัฒนธรรมเฮานี่ เอามือน่ะจกข้าวใส่บาตร มือเฮาไปเป๋นจะเป๋นเชื้อติดต๋ามมือต๋ามหยังบ่ฮู้ ก็เป๋นอันตราย เป๋นหวัดผวากั๋นไปหมดเน่อ ถ้าจะอันนี้ก็ถ้าจะเอาข้าวใส่บาตรก็เอาจ๊อน ข้าวนึ่งก็จ้างเอาจ๊อน เอาล้างจ๊อนมาตวย ตักใส่ เนี่ยมันก็ต้องเตรียมพร้อมซ้อมไว้ตลอดเน่อ วันนี้เวลาหมดแล้ว ขอนำรายก๋านไปก่อนเน่อ วันพูกค่อยอู้ค่อยจ๋ากั๋นดีๆ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง